రాజ్యసభ సభ్యులు సోనియా గాంధీ అనారోగ్యంతో హాస్పిటల్లో చేరారు. నిన్న సాయంత్రమే ఆవిడను హాస్పిటల్కి తరలించినట్టు సమాచారం. ప్రస్తుతం ఆమె చెస్ట్ స్పెషలిస్ట్ పర్యవేక్షణలో ఉన్నారని, ఆందోళన చెందాల్సిన అవసరం లేదని డాక్టర్స్ స్పష్టం చేశారు. సోనియా గాంధీ కొంతకాలంగా దీర్ఘకాలిక దగ్గు సమస్యతో బాధపడుతున్నట్టుగా సమాచారం. ఢిల్లీలోని ఎయిర్ పొల్యూషన్ కారణంగానే సోనియా గాంధీ అనారోగ్యం బారిన పడ్డట్టు సమాచారం. ఆమె అనారోగ్యం నుంచి కోలుకుంటున్నారని, ప్రస్తుతం సాధారణ స్థితిలోనే ఉన్నారని డాక్టర్స్ చెబుతున్నారు. రాజ్యసభ సభ్యులు సోనియా గాంధీ అనారోగ్యంతో హాస్పిటల్లో చేరారు. నిన్న సాయంత్రమే ఆమెను హాస్పిటల్కి తరలించినట్టు సమాచారం. ప్రస్తుతం ఆమె చెస్ట్ స్పెషలిస్టుల పర్యవేక్షణలో ఉన్నారని, ఆందోళన చెందాల్సిన అవసరం లేదని డాక్టర్స్ స్పష్టం చేశారు. అయితే సోనియా గాంధీ కొంతకాలంగా దీర్ఘకాలిక దగ్గు సమస్యతో బాధపడుతున్నట్టుగా సమాచారం. ఢిల్లీలోని ఎయిర్ పొల్యూషన్ దీనికి కారణంగా తెలుస్తోంది. ఆమె అనారోగ్యం నుంచి కోలుకుంటున్నారని, ప్రస్తుతం సాధారణ స్థితిలోనే ఉన్నారని డాక్టర్స్ చెబుతున్నారు. రాజ్యసభ సభ్యులు సోనియా గాంధీ అనారోగ్యంతో హాస్పిటల్లో చేరారు. నిన్న సాయంత్రమే ఆమెను హాస్పిటల్కి తరలించినట్టు సమాచారం. ప్రస్తుతం ఆమె చెస్ట్ స్పెషలిస్టుల పర్యవేక్షణలో ఉన్నారని, ఆందోళన చెందాల్సిన అవసరం లేదని డాక్టర్స్ స్పష్టం చేశారు. అయితే సోనియా గాంధీ కొంతకాలంగా దీర్ఘకాలిక దగ్గు సమస్యలతో బాధపడుతున్నట్టు సమాచారం. ఢిల్లీలోని ఎయిర్ పొల్యూషన్ కారణంగానే సోనియా గాంధీ అనారోగ్యం బారిన పడ్డట్టు సమాచారం. ఆమె అనారోగ్యం నుంచి కోలుకుంటున్నారని, ప్రస్తుతం సాధారణ స్థితిలోనే ఉన్నారని డాక్టర్స్ చెప్తున్నారు. అయితే ప్రెసెంట్ ఇటు సోనియా గాంధీ పరిస్థితి ఎలా ఉంది అనేది క్వశ్చన్ మార్క్ గా మారింది. దీర్ఘకాలిక దగ్గు సమస్యతో ఆవిడ బాధపడుతున్నట్టుగా తెలుస్తోంది. ఢిల్లీలోని పొల్యూషన్ కారణంగా ఆవిడ చెస్ట్ సమస్యతో బాధపడుతున్నట్టుగా తెలుస్తోంది. ఇక చెస్ట్ స్పెషలిస్ట్ దగ్గర ఆవిడ చికిత్స పొందుతున్నారు. ప్రెసెంట్ ఆవిడ ఆరోగ్య పరిస్థితి నిలకడగానే ఉన్నట్టుగా డాక్టర్స్ అయితే చెప్తున్నారు. హెల్త్ బులెటిన్ సైతం రిలీజ్ చేసే అవకాశం కనిపిస్తోంది. ఇక దీనికి సంబంధించిన పూర్తి అప్డేట్స్ మా ప్రతినిధి శివ ఢిల్లీ నుండి అందించడానికి సిద్ధంగా ఉన్నారు. శివ, చెప్పండి, ప్రెసెంట్ సోనియా గాంధీ హెల్త్ అప్డేట్ ఏంటి? అట్ ద సేమ్ టైం అక్కడ పొల్యూషన్ కారణంగానే ఆవిడకి ఇటువంటి సిచ్యువేషన్ వచ్చిందా? డాక్టర్స్ ఏమంటున్నారు? రైట్ సత్యసార్, మరోసారి సోనియా గాంధీకి అస్వస్థతకు గురైన సోనియా గాంధీ ఈ నేపథ్యంలోనే ఢిల్లీలోని గంగారం ఆసుపత్రిలో ట్రీట్మెంట్ పొందుతున్నారు. సీనియర్ పల్మనాలజిస్ట్ పర్యవేక్షణలో సోనియా గాంధీకి వైద్యం అందుతోంది. అంటే ఢిల్లీలోని భారీ కాలుష్యం వల్లే ఈ అనారోగ్యం బారిన పడ్డారు సోనియా గాంధీ అనేది కూడా ఆసుపత్రి వర్గాలు, ఇటు సీనియర్ వైద్యులు కూడా చెప్తున్నారు. అంటే తీవ్రమైన దగ్గుతో సోనియా గాంధీ బాధపడుతున్నారు. అయితే గత కొంతకాలంగా కూడా ఢిల్లీలో ఈ పొల్యూషన్ అనేది చాలా ఎక్కువ అవుతోంది. దాదాపు 450 నుంచి 500 వరకు కూడా ఈ పొల్యూషన్ అనేది ఎయిర్ క్వాలిటీ ఇండెక్స్ పైన నమోదవుతుంది. అంటే గత 2-3 రోజుల నుంచి కొంత స్వల్పంగా తగ్గినప్పటికీ కూడా ప్రజెంట్ 354 వద్ద ఈ గాలి కాలుష్యం అనేది కొనసాగుతుంది. ఈ నేపథ్యంలోనే ఈ గాలి కాలుష్యం వల్ల పీల్చే గాలిలో నాణ్యత, స్వచ్ఛమైన గాలి అనేది చాలా తగ్గుతోంది. ఇంట్లో ఉన్నప్పటికీ కూడా, నివాసాలు ఉన్నప్పటికీ కూడా ఈ గాలి కాలుష్యం అనేది ఎఫెక్ట్ అనేది ఎక్కువ ఉంటుంది. ఎయిర్ ప్యూరిఫైర్స్ వాడినా, మాస్కులు ధరించినప్పటికీ కూడా ఈ గాలి కాలుష్యం అనేది చాలా ఎక్కువ అవుతుంది. దీనికి సంబంధించి ఢిల్లీ ప్రభుత్వం కానీ, సెంట్రల్ పొల్యూషన్ కంట్రోల్ బోర్డు కానీ ఎన్ని చర్యలు తీసుకున్నప్పటికీ కూడా ఈ గాలి కాలుష్యం అనేది తగ్గడం లేదు. దీని ద్వారా చిన్నపిల్లలు, వృద్ధులు, వయసు పైబడిన వారికి కానీ, వృద్ధులకు కానీ, మరోవైపు చిన్నపిల్లలు, ఆల్రెడీ అనారోగ్య సమస్యలు ఉన్నవారు కూడా తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. శ్వాసకోశ వ్యాధులు కానీ, ఊపిరితిత్తి సంబంధిత వ్యాధులు, గుండె సంబంధిత వ్యాధుల బారిన పడి ప్రాణాలు కోల్పోతున్న పరిస్థితులు కనిపిస్తున్నాయి. అంటే ప్రతి సంవత్సరం కూడా ఈ పొల్యూషన్ అనేది వింటర్ సీజన్ లో చాలా ఎక్కువ అవుతూ ఉంటుంది. ఢిల్లీ అనేది విస్తీర్ణంలో తక్కువ ఉన్నప్పటికీ కూడా రెండు వైపులా కూడా, ఒకవైపు హర్యానా, మరోవైపు ఉత్తరప్రదేశ్ నుంచి వాహనాలు రాకపోకలు ఎక్కువగా ఉంటాయి. దాని ద్వారానే ఢిల్లీలో పొల్యూషన్ అనేది చాలా ఎక్కువ ఉంటూ ఉంటుంది. అందులో వింటర్ సీజన్ లో ఎక్కువగా ఈ పొల్యూషన్ అనేది ఉంటుంది. హర్యానా, పంజాబ్ లో పంట వ్యర్థాలు తగ్గబట్టడం వల్ల కూడా ఈ పొల్యూషన్ అనేది ఎక్కువ ఉంటుంది అనేది కూడా ఇటు నిపుణులు చెప్తున్నారు. అయినప్పటికీ కూడా కంప్లీట్ గా ఈ సొల్యూషన్ అనేది పూర్తిగా కంట్రోల్ చేయడం అనేది కష్టమైనప్పటికీ కూడా తగిన జాగ్రత్తలు తీసుకుని
ఎవరికి వారు వ్యక్తిగత జాగ్రత్తలు తీసుకోవాలనేది కూడా వైద్యులు చెప్తున్నారు, ఇటు ప్రభుత్వం చెప్తోంది, సెంట్రల్ పొల్యూషన్ కంట్రోల్ బోర్డు కూడా చెప్తోంది. ఇక వివిధ ప్రాంతాలు చూసుకుంటే కనుక చాందీ చౌక్ 354 ఉంది, ఎయిర్ క్వాలిటీ ఇండెక్స్ పైన గాలి కాలుష్యం, ఆనంద్ విహార్ 346, ఇలా ప్రతి ప్రాంతంలో కూడా 350 నుంచి 355-56 వరకు కూడా ఈ గాలి కాలుష్యం నమోదైంది. ఈ నేపథ్యంలోనే గతంలో కూడా అనేక అనారోగ్య సమస్యల బారిన పడ్డారు సోనియా గాంధీ, అనేక సార్లు హాస్పిటల్ ట్రీట్మెంట్ తీసుకున్నారు. ఇప్పుడు కూడా ఈ గాలి కాలుష్యం అనేది ఎక్కువ అవుతున్న నేపథ్యంలో ఢిల్లీలోని గత కొన్ని కాలంగా ఢిల్లీలోనే సోనియా గాంధీ ఉంటూ ఉన్నారు. ఎప్పుడైనా అనారోగ్య సమస్యలు ఉన్నప్పుడు ఇటు సిమ్లా సోనియా గాంధీ కుమార్తె ప్రియాంక గాంధీకి సంబంధించిన గెస్ట్ హౌస్ ఉంటుంది, అక్కడ క్వార్టర్స్ వెళ్ళి అక్కడే రెస్ట్ తీసుకుంటూ ఉంటారు. కానీ ఇప్పుడు ఢిల్లీలో గాలి కాలుష్యం ఎక్కువ అవుతున్న నేపథ్యంలో ఈ గాలి కాలుష్యం వల్లే డ్రై కాఫ్ అనేది ఎక్కువగా వస్తూ ఉంటుంది. కళ్ళు మండటం, ముక్కులు మండటం, శ్వాస తీసుకున్నప్పుడు ధూళి కణాలు ఏవైతున్నాయో అంటే సూక్ష్మ కణాలు, అంటే మాస్క్ ధరించినప్పటికీ కూడా మాస్క్ రంధ్రాల నుంచి కూడా ఈ ధూళి కణాలు ఆరోగ్యానికి హాని కలిగించే కాలుష్య వాయువులన్నీ కూడా లోపలికి వెళ్ళడం ద్వారా, శ్వాస రంధ్రాల ద్వారా ఈ గొంతు వద్ద డ్రై కాఫ్ ఎక్కువ రావడం వల్ల పొడి దగ్గు అనేది ఎక్కువ వస్తుంది. దాని ద్వారా చాలా అనేక విధాలుగా ఇబ్బంది పడుతున్నారు. దానిలో భాగంగానే సోనియా గాంధీ కూడా ఈ కాఫ్ వల్లే తీవ్రమైన దగ్గు రావడం వల్లనే ఇప్పుడు ప్రజెంట్ ఆసుపత్రిలో చేరినట్లు కూడా ఆసుపత్రి వైద్యులు చెప్తున్నారు. ప్రజెంట్ పల్మనాలజిస్ట్ పర్యవేక్షణలో సోనియా గాంధీకి ట్రీట్మెంట్ అందుతోంది. ఇక ఈ రోజు సాయంత్రానికి హెల్త్ బులెటిన్ కూడా విడుదల చేసే అవకాశం అయితే కనిపిస్తా ఉంది. థ్యాంక్ యూ శివ.